60 넘어서야 진짜 들리는 말 3가지. 첫 번째, 가까운 사람일수록 거리감이 필요하다. 가까우니까 다 좋죠. 그런데 가장 크게 상처 주는 사람, 늘 가장 가까운 사람이더군요. 그제야 알았습니다. 관계에도 숨 쉴 틈이 필요하다는 걸요. 두 번째, 건강 잃으면 다 잃는다. 바쁜 핑계로 미뤘던 검진, 대충 넘긴 통증, 결국 병원 침대에 누워서야 깨달았습니다. 건강이 무너지면 물 한 잔도 마음대로 못 마신다는 걸요. 세 번째, 말은 참는 게 아니라 제때해야 한다. 꼭 참으면 어른인 줄 알았죠. 근데 그게 쌓이면 오히려 관계가 망가집니다. 중요한 건 예의만 차리며 말하는 게 아니라 제때 정확하게 말하는 겁니다.